สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะมาฝากคือเก่าเนาะ โอวาทธรรมจากท่านเจ้าคุณ พระภาวนาวชิราจารย์เนาะ พี่น้องเอ๋ย สังขารเนาะ อวิชชาเป็นปัจจัยให้เกิดสังขาร สังขารหมายถึงความคิดปรุงแต่ง ความจงใจที่ประกอบโดยเจตนาอันแสดงออกทางกาย เพิ่นเอิ้นว่ากายสังขาร สภาวะที่ปรุงแต่งกาย วาจา เพิ่นเอิ้นว่าวจีสังขารเด้อ สภาวะที่ปรุงแต่งวาจา ใจ เพิ่นเอิ้นว่าจิตตสังขาร สภาวะที่ปรุงแต่งใจนั่นละ ความคิดที่ปรุงแต่งเกิดขึ้นนี้ อาจสิมีเทิงที่เป็นส่วนดี เป็นบุญ เพิ่นเอิ้นว่าบุญญาภิสังขารเด้อ ส่วนที่บ่ดีมันเป็นบาป เพิ่นเอิ้นว่าอปุญญาภิสังขาร ความคิดที่ปรุงแต่งจิตอันมั่นคง ของผู้ที่ได้บรรลุอรูปสมาบัติ เพิ่นเอิ้นว่าอเนญชาภิสังขาร ซึ่งความที่คิดปรุงแต่งกายสังขารและวจีสังขาร เป็นปุญญาภิสังขาร และอปุญญาภิสังขาร แต่ในจิตตสังขารเป็นสังขารได้ทั้งสามอย่างนั่นล่ะพี่น้อง